ฝนมาตกกลางวันอีกแล้ว ตกมา 3 วันแล้วนะฝนนะ พาบักจอดออกมาขี้ ตกดีแท้ๆ ฝนนี่ ไปนั่งตากฝนได้ไรจอดเอ้ย ฝนตกรินนะจอด แม่ก็กางร่มพาลูกมาขี้ มาเก็บผักนั่นแหละ เก็บผักอีตู่ ผักกะเพราเนี่ย ไปใส่กะเพราหมู กะเพราหมูไข่ดาว ไปๆ รีบๆ ขี้จอด เอา เดี๋ยวไปเก็บเอาพริกก่อนจอด แตงโมตากฝนนะจอด อู้ กระรอก กระรอก มึงดู เอาพริกหน่วยนี่ก่อน เอาพริกไปผัดใส่กะเพราหมู ป๊าด มาดูหลักฐาน หลักฐาน หลักฐาน มันโดดสับเอายอดนี่เด้อนี่ นี่ ดอกนี้เลยนี่ นี่ไงจ๊ะ น่ะ มันสิกินบักแตงโมสองหน่วยนั่น ดูสิ ดอกทานตะวันข่อย นี่ก็ให้เขากิน เพราะเราได้ไปเยอะแล้ว พุ้นน่ะ ขึ้นเดียว เมื่อวานเหมือนกันนะ มันโกงเอาต้นที่เหลือน่ะนะ เราก็เก็บไว้ให้เขาไง เอาไว้ให้นก ส่วนมากก็จะเป็นแต่กระรอกมากินน่ะนะ โอ้ บักโม เอาบักอัน บักโมหน่วยนี่คือเหลี่ยมเมาๆ อยู่แท้นอนี่ พุ้นน่ะ หน่วยใหญ่อยู่ได้ พุ้นน่ะ สองหน่วยนี่ นี่ สองหน่วย หน่วยหนึ่งนี่ หน่วยน้อยๆ อีก แตกยาวๆ ไปใส่นอ ซุ่มหนึ่งอยู่นี่นอ บักจอดเอาไปละมั้งนี่ นี่หน่วยหนึ่ง หน่วยนี่น่าสิสุกแล้วนี่ ลายมันแตกแล้วนี่ มันเป็นก่อนลูกนี้นะ สุกแล้ว เดี๋ยวสิไปผ่ามาให้เบิ่งเด้อ สิแดงแป๊ดบอ แล้วลาออกบ้านไหม เนี่ยเบิ่งดู พุ้นน่ะ ดอกบักฟักทองเหลืองอะ เฮ้ย พุ้น ดอกมะเขือ ดอกมะเขือพวง อีหยังล่ะเนาะ บูขวกๆ มานั่น จอด